이제는 뭐 우리 이거 쪽파는 이 위에 생물이 추워가지고 그렇지. 거기다 먹는 게더 잘돼. 어머나 여기 배수구 물 빼주는 데까지 있어. 그러니까. 예? 이게 원래 뭔 통이에요? 그거 보이는 아 보일러 통이에요? 배추가 벌써. 아 일부러 사셨다고요? 이거 여기 으로 문서 하시려고? 안녕하세요 시청자 여러분. 오늘 깨 떨어서 까부는 장면을 보여드리고 있습니다. 예. 예? 김사과 숙제하는 거 찍은 거 다 보내줄게. 찍었어요? 그 동영상 찍은 거 내가 보내줄게. 그래요? 나인데다 카톡을 한번 보내. 야. 이게 계피가 생긴 씨앗을 되게 비싸. 야, 이게 뭐야 이거? 와송 아니야 와송? 아주 이쁘게 해놨네. 꽃도 시들면 향기가 나지 않는다. 이게 그거 암에 좋다는 그거라잖아. 예, 화송 알지? 요구르트 넣고 잘라갖고 갈아 먹어. 이거를 갈아 먹으라는 거니까. 예. 근데 이게 나면 죽는다네. 예? 새로 심어야 돼. 예, 여기 씨가 달래. 씨가 달려? 여기 마르면 다 씨야. 이게 씨야. 예. 그럼 여기다 털어놓으면 되겠네. 이게 그럼요. 다 컸네. 그럼 겨울 되면 뭐 겨울에도 그게 그대로 있을걸? 모르겠네. 있는데 저기 콩이가 나오면 엄마가 죽는데 여기 죽는데 새로 써야 돼. 여기서 새끼가 그러니까 씨 툭툭 털어놓으면 돼. 그럼 또 자기는 죽고 이런 데다 해놓으면 그냥 막 다 올라오지. 참. 엄춘자가 있잖아. 예. 엄춘자가 예. 이거를 재미나게 보는데 예. 내가 왜 매울 땅은 그렇게 서름을 받느냐고 날 보고 그래. 엄춘자가 누구야? 엄춘자 저기 군사 앞에 아. 복염설집 하는 엄춘자가 있어. 알아. 즐겨 보는데 왜 매울 땅은 맨날 서름 받냐고. 재미나게 할라 그러겠지 내. 재미나게 예. 할라 그러겠지 뭐. 그런. 그게 서름 그게 안타깝다고. 예. 아이고